มาเบิ่งเรื่องของการพัฒนาโครงสร้างพื้นฐานกันแหน่ เรื่องของการคมนาคมค่ะ ที่จังหวัดมุกดาหารมีการเปิดเวทีรับฟังความคิดเห็น โครงการออกแบบทางแยกต่างระดับ ทางหลวงหมายเลข 212 ตัดกับทางหลวงหมายเลข 239 นั่นเองค่ะ โดยนายชายสิทธิ์ สุวรรณโชติ นายอำเภอเมืองมุกดาหาร ก็ได้เป็นประธานในพิธีเปิดการรับฟังความคิดเห็น และก็มาตรการลดผลกระทบจากสิ่งแวดล้อม กลุ่มย่อยครั้งที่ 2 ภายใต้โครงการจ้างวิศวกรที่ปรึกษาสำรวจและก็ออกแบบทางแยกต่างระดับ จุดตัดทางหลวงหมายเลข 212 กับทางหลวงหมายเลข 239 ณ พื้นที่อำเภอเมืองมุกดาหาร จังหวัดมุกดาหาร การประชุมในเทื่อนี้จัดขึ้นโดยกรมทางหลวง เพื่อที่จะชี้แจงรายละเอียดโครงการ แนวคิดการออกแบบ และก็มาตรการลดผลกระทบด้านสิ่งแวดล้อม พร้อมทั้งเปิดโอกาสให้หน่วยงานที่เกี่ยวข้อง ผู้นำชุมชน และก็ประชาชนในพื้นที่ ร่วมแสดงข้อคิดเห็น ข้อเสนอแนะ และก็ข้อห่วงกังวล เพื่อที่จะนำไปประกอบการศึกษา การวิเคราะห์ และก็การปรับปรุงแนวทางการดำเนินโครงการให้เหมาะสมกับบริบทของพื้นที่ โดยโครงการดังกล่าวก็มีวัตถุประสงค์ เพื่อแก้ไขปัญหาการจราจรติดขัด ในบริเวณจุดตัดทางหลวง เพิ่มความปลอดภัย ลดอุบัติเหตุ เพิ่มประสิทธิภาพการคมนาคมขนส่ง รวมทั้งสนับสนุนเชื่อมโยงโครงข่ายคมนาคม และก็การพัฒนาเศรษฐกิจของจังหวัดมุกดาหาร และก็พื้นที่ชายแดนในระยะยาวค่ะ